យើងវិលមកជួបគ្នាបន្តទៀតបាទបាទវគ្គបន្តនេះជួបជាមួយនឹងអ្នកតលេបទី Hello អ្នកតលេបទីសូមស្វាគមន៍សូមខ្យងមកបាវស្វាគមន៍សូមមួនដុតកោកា2កំងហើយកំងថ្ងៃហ្នឹងចាំសប្តាហ៍ទី3ចាអូគាត់មិនសល់កាលពីថ្ងៃសៅខ្ញុំទៅតលេបទីហ្នឹងដោយសារតែខាងក្រសួងទេសចរតំណាងខាងក្រសួងទេសចរអាយដាំសូមារ៉ារដ្ឋលេខាធិការក្រសួងទេសចរជាមួយនឹងលោកអភិបាលខេត្តតាកែវបាទលោកអភិបាលខេត្តតាកែវហ្នឹងគឺចុះទៅដល់នោះហើយធ្វើពិធីបោះឆ្នោតអានេះបាទមកដែរតលេងតលេបទីតិចអីហើយទឹកតលេបទីហ្នឹងបើតាមខ្ញុំទទួលតំណែងចុងក្រោយហ្នឹងប្រហែលជាត្រូវមានអ្នកស្ដារឲ្យស្អាតព្រោះឥឡូវហ្នឹងមើលទៅវារៀងដូចអត់ស្អាតទេព្រោះទឹកនេះវាអត់មានហូរទៅណាចាចាដោយកាលណាអត់មានការថែសាអញ្ចឹងទៅវាអាចប៉ះពាល់នឹងបរិស្ថានវាមិនល្អបាទនេះគឺជាតំបន់ដែលប្រិមិត្តរបស់យើងត្រូវការចង់ទៅលេងហ្នឹងចង់ហែលទឹកមានពូងអីចឹងទៅបាទហើយថ្លៃកញ្ចក់អីហ្នឹងក៏មិនថ្លៃដែរព្រោះឥឡូវហ្នឹងត្រូវបានសមារណកម្មទៅជារបស់ប្រជាពលរដ្ឋជាអ្នកគ្រប់គ្រងវិញហើយពីមុនគឺខាងក្រុមហ៊ុនជាអ្នកគ្រប់គ្រងប៉ុន្តែឥឡូវខាងប្រជាពលរដ្ឋជាអ្នកគ្រប់គ្រងវិញដោយគេបានបង្កើតជាក្រុមប្រឹក្សាសហគមន៍ទេសចរតលេបទី1ដើម្បីឲ្យការគ្រប់គ្រងនៅតំបន់នោះគឺជារបស់ប្រជាពលរដ្ឋផ្ទាល់បាទខាងក្រុមហ៊ុនដែលពីមុនលោកស្រីរតសរឿនបាទដែលគាត់គ្រប់គ្រងនៅតលេបទីហ្នឹងប៉ុន្តែខាងអាជ្ញាធរបានចោទប្រកាន់ទៅលើគាត់ថាការគ្រប់គ្រងរបស់ក្រុមហ៊ុនអត់មានបានធ្វើអីសោះបាទទើបធ្វើឲ្យអាជ្ញាធររៀបចំចាត់ចែងឲ្យប្រជាពលរដ្ឋជាអ្នកគ្រប់គ្រងវិញដោយបង្កើតជាសហគមន៍ក្រុមប្រឹក្សាសហគមន៍ជាតិមួយសហគមន៍សហគមន៍ទេសចរតលេបទីដែលក្រោមការគ្រប់គ្រងប្រជាពលរដ្ឋដែលគាត់បោះឆ្នោតជ្រើសរើសគ្នាគាត់តែម្ដងបាទថ្ងៃខ្ញុំទៅនោះគឺប្រជាពលរដ្ឋចំនួនប្រមាណជា168គ្រួសារដែលគាត់មានមុខរបរលក់ដូរនៅតលេបទីបានជួបជុំគ្នាជាមួយនឹងអាជ្ញាធររួចហើយចាប់ផ្ដើមរៀបចំបោះឆ្នោតជ្រើសរើសប្រធានអនុប្រធាននិងលេខាធិការបាទចំនួន3នាក់ក្នុងនោះមាន14ក្រុមដែលជ្រើសរើសឲ្យនៅសល់7ហើយជ្រើសរើសយក3ក្រុម3នាក់សម្រាប់ធ្វើជាប្រធានអនុប្រធាននិងលេខាធិការបាទឥឡូវការបោះឆ្នោតនោះគឺជ្រើសរើសបានហើយប្រជាពលរដ្ឋបានជ្រើសរើសតំណាងរបស់ខ្លួនបានហើយដោយប្រធាននេះប្រធានអនុប្រធានលេខាធិការនេះមានអាណត្តិ1ឆ្នាំបានន័យថា1ឆ្នាំបោះឆ្នោតម្ដងដើម្បីកុំឲ្យថាគេលោកប្រធាននឹងកាន់មុខតំណែងជាសហគមន៍នៅតលេបទីយូយូកាលណាទុកយូពេកគេវាដុសស្លែដល់ដុសស្លែទៅគាស់វាមិនចេញចេះតែប្រព្រឹត្តខុសទៅគាស់វាអត់ចេញបាទនេះគាត់ឈរតំណាងឲ្យគេបោះឆ្នោតបាទចំនួន14នាក់បាទស្រីភិកច្រើនចាតែឥឡូវនេះជាប់ហើយជាប់បាន3នាក់បាទ3នាក់មួយប្រធានមួយអនុប្រធានមួយលេខាធិការបាទគាត់ចង់លឹកឲ្យខ្ញុំនិយាយលេងវិញគាត់ខ្ញុំថាឲ្យខាងលោកអៃដាំសូមារ៉ាគាត់ថាបានប្រាប់ពីប្រជាពលរដ្ឋឲ្យដឹងថាណែដើម្បីយើងតាក់ទាញភ្ញៀវទេសចរឲ្យមកកំសាន្តយើងកុំលក់កោភ្ញៀវលក់ក្នុងតម្លៃសមរម្យហើយយើងត្រូវថែរក្សាបរិស្ថានឲ្យបានល្អបាទហើយយើងត្រូវចេះស្រឡាញ់គ្នាពេលភ្ញៀវមកចេះរំទុំរាក់ទាក់ធ្វើម៉េចសម្ដីឲ្យផ្អែមល្ហែមបាទប៉ុន្តែបើសម្ដីផ្អែមកុំឲ្យទឹកនោមផ្អែមប្រាប់គាត់ផ្អែមតែសម្ដីបាទណាយកុំឲ្យទឹកនោមផ្អែមខ្លាចពិបាកទៅពេទ្យបាទអញ្ចឹងឥឡូវនេះគាត់បានជ្រើសរើសហើយបានតំណែងរបស់គាត់ហើយហើយខ្ញុំមើលទម្រង់បែបនេះទម្រង់របៀបជ្រើសរើសអញ្ចឹង
ខ្ញុំថាគួរណាស់តែតំបន់រមណីយដ្ឋានកំសាន្តកន្លែងផ្សេងផ្សេងអីល្មមតូចតូចល្មមមដែលថាមិនមែនក្រោមការគ្រប់គ្រងរបស់ថ្នាក់ជាតិយើងនិយាយថាក្នុងលក្ខណៈតំបន់ទេសចរសាមញ្ញធម្មតាឲ្យពួកគាត់គ្រប់គ្រងហ្មងអញ្ចឹងឲ្យបោះឆ្នោតអញ្ចឹងបាទលើកលែងតែកន្លែងណាធំធំដែលគេថាគ្រប់គ្រងដោយថ្នាក់ជាតិអាហ្នឹងយើងកុំលូកឡៃចា៎បាទប៉ុន្តែបើថាថ្នាក់អញ្ចឹងដូចគៀនស្វាយអីអញ្ចឹងដូចទលេបាទីអញ្ចឹងបាទបើថាភ្នំតាម៉ៅអាហ្នឹងកន្លែងភ្នំកន្លែងធំអីអញ្ចឹងណារបស់រដ្ឋអីគេគ្រប់គ្រងអញ្ចឹងទៅអាហ្នឹងយើងកុំលូកដៃបាទទលេបាទីអញ្ចឹងដូចភ្នំប្រសិទ្ធអីអញ្ចឹងទៅណាដូចពេលភ្នំអីអញ្ចឹងចា៎បាទគួរតែបោះឆ្នោតឲ្យមានប្រធានអញ្ចឹងហើយគឺអ្នកកាន់តំណែងនោះគឺប្រជាពលរដ្ឋនៅក្នុងមកឲ្យគាត់រើគ្នាគាត់មកបាទអ្នកណាធ្វើអត់ល្អមួយឆ្នាំអាណត្តិមួយឆ្នាំទម្លាក់ចេញតែបើសិនជាអ្នកនឹងធ្វើល្អបោះឆ្នោតជាប់ទៀតចាមានតែប៉ុណ្ណឹងបាទឥឡូវខាងទលេបតីដែលឯកឧត្តមសោមារាគាត់ទៅរៀបចំជាមួយនឹងលោកអបាខាត់តកៅគាត់ទៅរៀបចំយ៉ាងល្អល្អដល់ជឿទៅឲ្យគាត់បោះឆ្នោតចឹងណាកុំលូកលាន់ជាមួយគាត់ប៉ុន្តែឲ្យគាត់ចេះទទួលខុសត្រូវអាទទួលខុសត្រូវតាក់តងនឹងអត់ឧទាហរណ៍ថាគាត់ត្រូវការអីគាត់មកហៅគ្នាមកប្រជុំមកឥឡូវក្នុងតម្លៃម៉េចអូតាក់តងរឿងបញ្ហាតូបឥឡូវតូបយើងធ្វើស្តង់ដាររបៀបប៉ុណ្ណាតើតូបនឹងតើអ្នកណាអ្នកចេញឲ្យក្រុមហ៊ុនមួយជាអ្នកទៅដេញថ្លៃយើងចាំយកតែម្ដងឲ្យតម្លៃគេធ្វើឬក៏យើងគ្រាន់តែឲ្យគេគូសវាសជាប្លង់ master plan អីជាមកហើយយើងជាអ្នកធ្វើខ្លួនឯងគាត់ឲ្យតែគាត់តែឃើញមុខខ្ញុំគាត់សើចហ្នឹងគាត់ចាហើយខ្ញុំថាអត់ទេខ្ញុំអត់មានគ្រប់ត្រទេណាតាក់តងនឹងរឿងតម្លៃលក់កោភ្ញៀវអីខ្ញុំអត់គ្រប់ត្រទេបាទបើសិនជាបងប្អូនលក់ក្នុងតម្លៃខ្ពស់ហួសប្រមាណណែភ្ញៀវគេទៅលេងគេដាក់គូតឡានទៅចាចាគេមិនចាំបាច់ទិញនៅនោះគេគ្រាន់តែជួលថ្លៃតូបអង្គុយបានចាចាអញ្ចឹងឃើញទេតែបើសិនតម្លៃសមរម្យគេទៅចាគេទិញនៅនោះប៉ុន្តែបើសិនជាយើងកាប់កោគេក្នុងគេទៅមកដងកោគឺក្នុងតម្លៃខ្ពស់គឺបានតែម្ដងហ្នឹងថ្ងៃក្រោយគេប្រាប់តតគ្នាកុំទៅវើយថ្លៃអើតលេបតីវើយកុំទៅវើយគៀនស្វាយវើយចាចាកុំទៅវើយពេលភ្នំវើយណែឃើញគេដាក់អញ្ចឹងទៅតែបើសិនជាគេឈ្មោះល្អទៅណែកន្លែងនោះមហោបឆ្ងាញ់វើយហើយតម្លៃអត់ទេដូចសំរុំហ่าចាចាມັນជាអស់ប្រមាណទេតោះទៅលេងចាចឹងហ៎ឃើញហ៎នេះជាសេដ្ឋកិច្ចគ្រួសាររបស់ប្រជាពលរដ្ឋរបស់យើងទេគ្មានសេដ្ឋកិច្ចណាទេបាទពួកចំណូលដែលបានមកដោយសារភ្ញៀវគេទៅចុះបើភ្ញៀវគេមិនទៅហើយណែដោយភ្ញៀវចឹងបរទេសចឹងហ៎ប៉ុន្តែភ្ញៀវបរទេសអត់ស៊ីច្រើនដោយភ្ញៀវនៅក្នុងស្រុកទេភ្ញៀវជាតិណែច្រើនណាស់ពួកហ្នឹងហើយជួនកាលភ្ញៀវបរទេសគាត់ទៅអង្គុយកូកាពីកំប៉ុងអីហ្នឹងអង្គុយ3ម៉ោងអីក៏មានដែរឲ្យតែថ្លៃធំហើយប៉ុន្តែបើថាខ្មែរយើងភ្ញៀវក្នុងស្រុកមកកែហើយមកកែទៀតមកកែហើយមកកែទៀតជួនកាលដាក់តាត់តែធ្លាក់ទឹកមកអញ្ចឹងភ្ញៀវអានេះហៅភ្ញៀវជាតិភ្ញៀវនេះភ្ញៀវស៊ីអង្គាមឆ្អឹងមកបាទអានេះយើងនិយាយលេងសើចខ្លះទៅយើងតាក់ទាញភ្ញៀវបរទេសក៏ជាចំណូលចូលនៅក្នុងប្រទេសរបស់យើងគេដើរចាយវាតិចតិចច្រើនដូចក៏ជាមោទនភាពជាគេឈ្មោះសម្រាប់ប្រទេសយើងដែរហើយភ្ញៀវខ្មែរយើងខ្លះគ្នាគេមកពីក្រៅប្រទេសបាទគាត់នៅក្រៅប្រទេសគាត់មកអញ្ចឹងទៅនាំបងប្អូនគាត់ដើរហូបចុកសប្បាយអញ្ចឹងទៅអង្គុយត្រជាក់ល្ហឹមអញ្ចឹងណាបាទមានទឹកនៅពីខាងក្រោមប៉ុន្តែគាត់ថាបើមកហើយភ្ញៀវរបស់យើងទាំងអស់ត្រូវគិតអំពីអនាម័យសម្រាប់អីទាំងអស់ដែលយើងហូបដាក់ក្នុងធុងឲ្យត្រឹមត្រូវអាកត្រកសម្រាប់ហ្នឹងហើយដែលម្ចាស់តូបទាំងអស់ដាច់ខាតនៅកន្លែងតាមតូបហ្នឹងត្រូវតែដាក់កត្រកសម្រាប់ហ្នឹងនៅក្នុងដើម្បីឲ្យភ្ញៀវគេបោះចូលក្នុងកត្រកសម្រាប់អាកត្រកតូចតូចត្រកជាប់ហ្នឹងបាទត្រូវទិញដាក់នៅកន្លែងតាមតូបរបស់ខ្លួនហើយអ្នកលក់តាមទឹកហ្នឹងបន្តលក់ទៅក៏គាត់លក់តាមទូកហ្នឹងដូចគាត់មានទាំងស្វាយជាលក់បត្រីអីចឹងទៅបាទខ្វាត់អីទៅបាទហើយបញ្ហាសំខាន់គឺនៅពេលដែលបងប្អូនបោះឆ្នោតបានតំណាងរបស់ខ្លួនហើយគ្រប់គ្រងជាសហគមន៍នឹងហើយត្រូវធ្វើយ៉ាងណាឲ្យមានអនាម័យហើយឥឡូវយើងឃើញថានៅក្នុងទលេបតីហ្នឹងគឺមានកន្លែងខ្លះ
dương khơi ta tức vì mình sao là hơi miên sả rai miên ấy chẳng tới ná hơi thả ta thua dạng mày nếu không đi dương khơi ca sả xe bằng riêng rồi bỏ cơ xuống tì cho tam dạy đam sô mà ra lúc bàn lực lăng tha xong oi khang cơ xuống bạc thị than tao sạc xa ông phí bạc thị than nếu chung vinh tì lê bà tì nâng đầm bay oi miên bạc thị than là o nâng tì pi oi cửa xuông nó có đàn đầy rụp bần đầy dạy cam tàu sạc xa thả ta tàu sang xoăn rồi biếp tốp ổng quy cầm xa nâng đôi rạch chân na mốt đôi rồi biếp giang na bà đầm bay oi ca sang xoăn nó miên sẽ đập thân hộp hai tì bay oi khang cửa xuông cửa xuông ấy vạp bà thoa bà cửa xuống vào bà thoa nâng tàu sạc xa mưa thả ta tàu kè lọ lùm o dàng mấy chấm phút bà sát nâu tà lê bà tì nâng đàm bay oi bò tì mùi kì mò sạc xa đá hay tam lúc ai đom sô mà rá bà thà lúc nâng tầm nẹ tầm nông chì mùi nâng sạc thàn tùn đi nâu Campuchia nâng đàm bay oi gọt tàu sạc xa chui thua kà chua chua xâm rạp bà sát nâu tà lê bà tì nâng bà bởi phụ nữ mới tới bà sát anh cô vọt để khá sẽ làm ta bà sát anh cô vọt nơi tử lý bà tí cô còn mơ khơi bà sát đôi cô vọt đấy còn khơi còn thật sát chẳng mà nẹ đề ở school còn màu mà đón còn thả dưới mình là bây giờ đường bà sát anh cô vọt chia bây tệ cập hoàn ai chả dạ thầm là bà tế Campuchia đó kì còn ọt máu mà đó tầm mơ nó thầm mơ tà lê bà tì môn bê thông cổ vọt thì xua tới ta cổ vọt nè tà lê bà tì tà cài ô bà đòi bà thầy khá tiết gọt ọt dù bị thầy ấy tớ à ai chả dạ ai chả dạ nâng bà đọc bê chẳng tớ à khá viên dây lê nhá nè dây lê chứ môi mật phẹo tầm máu ai chả dạ nâng hay ọt có lý chút nè anh ấy ai chả dạ nâng à nâng xa la cho tiên nè cái là anh lụ sốt môn nè vì tớ phẹp anh ấy không chui bởi dù khó chui bởi dù trâu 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 bà thầy nâng nấu kiên xoay nếch trong sân kết khơi nhờ ca riêng cho mùi đè là trong ca cục khôn rồi bỏ họ ai đom hơi phụ lịch bạc á là khi miền ở biệt trà nó nè tầm lấy cái thu thay đàn à đầu tiên nó dương dương khơi quạt đặt tầm lấy cài trên này hơi nâng sập bô kỳ lụ ọp bọ hộp trầm có sang và hơi nâng bọ hộp khla khi ông tới đó đi ngành mình tên còn tay còn là bị trầm tới đó dùng ba cái chọc ăn mới việc đôi phía chứ nhưng mà bà chỉ lụ xoài bà là bọ hộp mà cặp bôi đã chưa lộ tay trên được khứ anh nên cái răng mà cứ đọp đi cứ đọp tiết anh thả tập play tập bay nói chân tới vô bật tria tới chưa lộ lần lượt là phòng nặng thích là nghề cả thế vậy chưa tới phòng bay ba cái điệp chòm hai ở đâu nữa cái chim mua ở chập đam lo lắng với hai nó kiện sai chẳng xong ao giờ bằng phố này chỉ có mình thả lời từ nẹt nấu từ lệ bờ tì thế nẹt nấu kiện sai có chập đam cay lùm o lên lên phơi đội môn hai nẹt na để thưa ở khôi ở chỉ có na để thưa ở khôi sản nạp nộp nâng tầm lấy nấu con ông rum đi than mùi ná chỉ có nó nâng trâu dọc tàu ốc rum nâng pin này bà sân chỉ ao rum nâng pin này bay đong nấu tay mình phồm nắp anh nhà thó rư gò bật thiên xạ cũng nó miên sức bằng đánh tranh chúc ấy lộ nâng to từ tiền bà nít chỉ chạy bắp đây xạ cũng theo điệp chồng bà chẳng thế bà sân chỉ ca điệp chồng lo tới dương ở miền ấy cao phi ở đồng bằng bò dương cái này sẽ bài hay ca lộ đố có bà chiêu bù rót còn sẽ bài thành lộ đề bà tao hỏi lâu nít giờ dương tầm mà rương nó kêu chưa cụp đã hỏi vậy bà tôi tên là chun lâu nay tầm ở rương nước ba nó hè rương tiệt tông rương rum ni giật thán bà thứ hai mình ni cà sa su một nhom bánh mình tiệt tông năm pi ai đam pain sơ văn a tây tạ rót mình tray anh dụ rót mình tray cà pi sa thiên rót chiêm đất Campuchia
miền chủng ngư thung ngôn và nơi xô một nhóm chia xa thả lục thi ban chỉ thế bạn khi em chỉ đẹp hai bộ miền này tôi tên là chân tạm tông nâng chủng ngư rộng bò hò ai đồng bàn sở văn ở Tây Tạ nơi dụ rọt mần trái cao bì xa máy xa thiên rọt phía nước Campuchia và bần tay lúc bà chế bón cư chi nụ bật thiên nâu bật thiên cả nạp bác dòng cư chiết và quạt ở miền chủng ngư đại trả sạch sai chiếm khu cơ bà và thời lâu ní quạt trợ bàn bình chun tập phía bàn nâu cà bà tê đây là khi ông tổ tổ bàn nâu bò ở miền trong cà rào lưu tha ai đâm sao ai đâm cầm giật kha còn biểu nêu sông rộng chùm núi chui tại sao tại cả chùm này đặt tàu cà bà tê rõ chiếm phí mơ đà la bàn chẳng này chia chùm ngư đây là cà lăng xâm rạp mình nó vây chá cho anh ta các chứng đại sẽ sai chiêm chẳng bà để lần này còn một tổ máu nên hôm nay được một toàn đăng khuôn lại thì bà ở con tôi tên này chưa là lâu này đời xa tập luyện đào máu sầm rạm sầm pe sầm rạm tây sơn và tây tiết chừng vẫn một chút nhiều bà tỏ tiền bà tay chủ ông pu ơi nâng được mũi mà tay chủ